บาดสุดสดใสบังฝนนั่งไงไงนั่งยมเวียนวีดีโอทำไมเดี๋ยวได้บาดนั่งไงวีดีโอนั่งจังไงยายอมปีออปชันระบบลอยซีโอเอ็กไปเลยจับปีชั่นนำเก่าบุญตัวดอลชั่นนำโซนใบบาดจังยังจังดังท่าสำหรับออปชันระบบลอยซีโอเอ็กไปเลยที่มีนตัวประมาณจำนวนบาจังโซมตัวตามดานตัวสนาจะมือชั่มบาดต้องเอาคะแนนบาខ្ញុំធ្វើការរៀបរាប់អំពី option មួយចំនួនមួយចំនួនរបស់ Logic OX 300អានេះខ្ញុំនិយាយតែឆ្នាំ99ទៅដល់ឆ្នាំ03ទេណាបាទបាទបាទអញ្ចឹងឥឡូវខ្ញុំនិយាយឆ្នាំ99មុនសិនបាទបាទចង់និយាយថាសម្រាប់ Logic OX 300ចាប់ពីឆ្នាំ99ទៅដល់ឆ្នាំ03វាមានបងយើងនិយាយឲ្យពេញវាមាន6ចំនួនបាទបាទ6ចំនួនបាទប៉ុន្តែបើធៀបពិតបើសិនជាយើងមិននិយាយឲ្យអស់វាតែ5ចំនួនទេក៏ប៉ុនយើងនិយាយ6ចំនួនទៅវាស្រួលវាស្រួលស្ដាប់ហើយក៏វាត្រូវលក្ខខណ្ឌមកវាបាទអញ្ចឹង Logic OX 300ចាប់ឆ្នាំ99ទៅដល់ឆ្នាំ03វាមាន6ចំនួនបាទហើយវាមានលក្ខខណ្ឌមិនអ្វីខ្លះបាទអញ្ចឹងក៏មកខាត់ពេលយូរខ្ញុំសូមធ្វើការរៀបរាប់តែម្ដងទៅបាទអញ្ចឹងសម្រាប់ Logic OX 300ពីឆ្នាំ99ទៅដល់ឆ្នាំ2000គឺវាអត់មាន option ឲ្យយើងជ្រើសរើសទេបាទវាមានតែជម្រើសទីតែ2ទេបាទគឺប៉ុង1និងប៉ុង2បាទអាហ្នឹងសម្រាប់ឆ្នាំ99និង2000បាទប៉ុន្តែបើសិនជាឆ្នាំ00វិញណា01វិញអានឹងវាមានលក្ខខណ្ឌវាមានបេះវាមានបេះ option half full និង full បាទហ្នឹងហើយអានឹងចំណិនដែលខ្ញុំនិយាយហ្នឹងអញ្ចឹងសម្រាប់ឆ្នាំ99និង2000ហ្នឹងគឺចំណិនទី1បាទខ្ញុំនិយាយថាចំណិនទី1គឺវាមានលក្ខខណ្ឌវាតែពីរមុខទេបាទគឺប៉ុង1និងប៉ុង2បាទក្រៅពីហ្នឹងវាអត់មាន option ឲ្យយើងជឿឫសទេបាទបាទអញ្ចឹង option វាទៀមមិន99និង2000ហ្នឹងបាទអញ្ចឹងតោះទៅមើលជាមួយខ្ញុំបាទសម្រាប់ Logic OX 300ឆ្នាំ99ហើយនិងឆ្នាំ2000គឺស្រួលមើលទេបាទអត់មានអីច្រើនទេបាទ option របស់វាអត់មានទេវាមានជម្រើសតែ2គឺ99អឺណែគឺប៉ុង1ហើយនិងប៉ុង2បាទហើយចំណែកខាងគ្រឿងក្នុងរបស់វាគឺវាអត់មានឈើទេបាទប្រភេទឈើនេះបាទគេតែងគឺគ្រឿងតែងគ្រឿងជាប់វានេះរបៀបដូចហ្វមីកាឬហៅថាឈើអាហ្នឹងបើឈើនេះខ្ញុំមើលទៅដូចឈើបេងបងប្អូនណាមើលទៅស្តៀងបេងវាក្រហមល្អលោងស្អាតបាទអញ្ចឹងអាឆ្នាំ99ឆ្នាំ2000ហ្នឹងវាមានអត់ខាងក្នុងនេះគឺគ្រឿងតែងវាអត់មានទេវាអត់មានឈើចាទេគឺមានតែជាប់បាទនេះខ្ញុំអានេះឆ្នាំ01អញ្ចឹងខ្ញុំមិនមានឆ្នាំ99មកបង្ហាញទេខ្ញុំធ្វើការប្រៀបធៀបឆ្នាំ99 2000ជាមួយនឹងឆ្នាំ01ទៅនឹងចង់និយាយថាបើឆ្នាំ99វាអត់មានឈើទេបាទអញ្ចឹងតាមកន្លែងតាប្លូនេះគឺអត់មានតែងជាឈើទេបាទហើយកន្លែងនេះគឺអត់មានឈើទេគឺជាប់បាទឆ្នាំ9900គឺជាប់អានេះជាប់ខ្មៅបាទហើយចកូតនេះក៏ប្រើកស៊ូជាប់ខ្មៅដែរនឹងស៊ូជាប់ខ្មៅបាទហើយនោះកលែងបជាកញ្ចក់បជាទ្វារនោះហ្នឹងក៏ប្រើជាប់ខ្មៅទាំងអស់បាទហើយស្បែកវាខ្មៅណាស់បែកនេះខ្មៅដៃនេះខ្មៅដៃនេះខ្មៅបាទខ្មៅហើយនេះក៏ខ្មៅជាប់ខ្មៅកលែងនេះគឺជាប់ខ្មៅបាទហ្នឹងសម្រាប់ឆ្នាំ99ហើយនឹង2000បាទអញ្ចឹងតោះទៅខាងមុខវិញអានេះខ្ញុំធ្វើការប្រៀបធៀបសម្រាប់ឆ្នាំ99 2000ប្រៀបធៀបជាមួយនឹង01បានថា01គឺវាមានតែ99ហើយនឹង2000គឺវាអត់មានទេអញ្ចឹងដូចខ្ញុំជម្រាបមកអញ្ចឹងមកថា Logic ឆ្នាំ99 2000គឺវាអត់មាន option ឲ្យយើងជ្រើសរើសទេបាទគឺមានតែជម្រើស2គឺប៉ុង1និងប៉ុង2បាទអញ្ចឹងតោះឥឡូវខ្ញុំនិយាយរឿង99ចប់ហើយបាទឥឡូវយើងចូលចំណិនទី2បាទចំណិនទី2គឺ Logic នេះ Logic នេះ OX 300បាទ OX 300ឆ្នាំ01បាទអញ្ចឹងឡាននេះប្រភេទបេះ option បាទបាទអញ្ចឹងចំណិនទី2
ร้านนี้คือใบออปชันจังใบออปชันจังมือใหม่บานจังตาบ่ที่บางคนสำหรับใบออปชันวิมเมียนนี่อัมพูลพเนจบานปูนิ่งปูนิ่งแกะหรือกาธาปูโคตรบางคนนะบ่าอันนี้เก้าบุญก็มีนได้ลานลานจีใจอันนี้โซนมวยบ่าจังสำหรับชั้นโซนมวยอันนี้เขาทำแบบออปชันบ่าแบบออปชันนั่นคือจีกี้นี่วิ่งเรตเต้บางคนบ่าจีกี้นี่วิ่งเรตเต้ให้ปูขังเลนี่คือปูทอมหน้าอัลเมียนลาเซียเต้บ่ากับแต่อันนี้ได้ซาตาลานนี่กี่บานดำลังอัมพูลลาเซียสระจังขยมมันมีนเพลิงซินเอาไอเบียมือเอาบองโอนมือบ่าจังมีขยมปรับท่าร้านนี้ขยมจองใหญ่ปีแบบออปชันจังจำนวนตีปีนี้แบบออปชันหมายถ้าปูในแก๊ปนี้ปูกุ้ยนี้คืออัดเรเตบ่าเกิดเรเตบ่าให้ปูนี้ทางบกนี้คืออัมปูลเพลิงทอมนาอัดลาเซียเตบ่าให้ทางขนมบ่าทางขนมเวียเด็กขยมเอาบองโอนมือไหมนั่นคือทางขนมนี้สำหรับแบบออปชันบาทข้างนอกนี้คือเชอร์บาทคือตายจะเชอร์บาทนู่นดูขึ้นเนี่ยข้างนอกบาทเอานะนั่งอันนี้เนี่ยตายจะเชอร์ตายจะเชอร์ต้องอ่อยยังเมาจะกะเลยนั่งก็เชอร์จะโคตรตายจะโคตรก็เชอร์นู่นอะไรแบบออปจีเอทเวียกันนะก็เชอร์ได้บาทบาทจังอันนั้นคือฮาวท้าแบบออปชันบาทจังสำหรับแบบออปชันมีแต่ปนดังเตะบาทจังอะไรยังโจลเมอร์จำนวนตีใบมาดองจังจำนวนตีใบไม่คลาบ่าจังจำนวนที่ใบด้วยขี้ยาได้บางคนปันแต่เวลาบ้านเพราะนะจำนวนที่ใบกินใจจำนวนที่ใบ half ทา half full บ้านจำนวนที่ใบ half ทา half full บางคนสมจำเพลทบักให้มันระวังเพลทมันอะไรแต่ละวันก็มองเงินการติงก็เรียกอยู่ติเสียใจบางคนบาดจังใจยังต่อเตียดบ่าจังสำหรับมันยมใหญ่ดอจันนันตีหมาใช่ไหมเมื่อกาวบุญตีป้อนจันนันตีมวยแบบออปชั่นตีปีนั่นหันใหญ่ดอฮาฟูจันนันตีใบบ่าแล้วใหญ่จันนันตีใบมาลองจังจันนันตีใบปูเพลงแก๊บนี้วิมีนุกเนี่ยกับมันแต่สำหรับฮาฟูอัมพูลเพลงแกรบดีกับปูลกุยนี่เวเร่น้องปอนเปย์ได้ยังถือกาบักบอยังกันจะโคตรเหงื่อตะช่วยเวเร่ตะช่วยเหงื่อมาสะดำเวเร่มาสะดำบ่าให้บ่าให้ปูลนี่ปูลาเซียบ่าปูลาเซียโดนจังปูลาเซียบ่านั่นสำหรับฮาฟูลคือปูลาเซียซินบีรงจะมอบ่าให้ยังตะมือทักน้องสันชกจำเพลงยังได้ตะบักทำมงเพลงบาดสำหรับฮาฟูลพิมีนโดยทีมใหญ่มันจังปนนะคือเบี้ยเนี่ยสามดองเตียดนั่งไง
คือสำหรับฮาฟูจำนวนที่ใบวิมีนปูในแกรบนี้หรือหาในกุญนี้เด็กนี้เป็นแต่เบรเปยังตัวกาบบอยังกัจจโกตช่วยเมเรช่วยกัจจโกมอสตัมเมเรสตัมบ่าให้ปูลิมปูลาเซียบ่าปูลาเซียนั่งหาแต่ฮาฟูบ่าฮาฟูนั่งลังฮาฟูบ่าจังจำนายก็บอมปูลาเซียนี่บอมปูลาเซียนี่จริงวิโรจน์จะเอาไว้คือมีนแต้มแต้มปัวเรืองตัวนี้บัดแบบมีนแต้มปัวเรืองตัวนี้บัดนั่นมีนทั้งสองข้างคือมีนแต้มปัวเรืองแล้วนี่บางคนนะแล้วนี่ให้หลายนี่คือมีนดมลาเซียเปียปัตย์ลานนี้วิเชียร์ประเภทแบบออปชั่นเวียดมีนเดียบ้างแบบอันนั้นประเภทฮาร์ฟูลบ้างจังไม่จำนวนที่ใบบางคนนะบ้างจังเรายังโจดอลยมนันทีบุญบ่าจังยมนันทีบุญยังเมื่อไม่เดียดจังสำหรับยมนันทีบุญโคนจำเปลิดยมนันทีบุญบ่าสำหรับยมนันทีบุญวิ่งประเภทฟูลออปชั่นบ่าจังฟูลออปชั่นด้วยคิดถึงเราได้บางคนบรรทายวิไอข้อกับมองเตียดจังหันเรายังโจดอจำนวนที่บุญนั่นที่บุญคือปูลเพลงแก๊ปหรือข้าวทำปูลกุ้งเรียลคเนียบาทให้ลาเซียนี่มีนสลับหายบาทมีนสลายหายบาทมีนสลายหายก็บรรทายวิ่งไปโจเครื่องปาริคาขนมมือกับมระเตียดบ่ามือกับมระเตียดนั่นคือมันเย่ถมมันเย่ถัดข้าวทาได้ยินข้าวทามันยัยแพนตีเนวเกสันนั่งมองปูนะบ่าจังฮาฟูน่ะฟูลออปชั่นคือขังบกนั่งเวียดโดยคือต้องเอาฮัตปนตายไปบำเพ็ญขังนองมากระเลียติดคือบำคือเวียดบำเพ็ญมันยัยบ่าจังมันยัยมองปูนะเนี่ยนี่ขังนองเนี่ยคือเวลามันยัยนะมันยัยทอมทัดจังอ่ะบนจังตาสู้ไม่บองปนมือฉบับบ่าสำหรับนี่บางโพนะนี่จังหันขนมนี้คือเวลามันเย่ใจบางโพเนี่ยจังคุณหมอมีนลานเปิดทอดได้บางโพนที่อะไรนั่งมีนแต่สกรีนเนี่ยมีนแต่สกรีนซอฟต์น้องตูซับนี่เด็กจำปรับเป็นเชียร์จูนนะบางโพนะเนี่ยจังสำหรับฟูลออปชั่นขังมุกมีนด้วยเคลียร์ตึงอ่อบานสมาร์ทหนังฮาฟูลด้วยเคลียร์กับปนเต้เวียไทม์มันเย่ทัดนู่ขังขนมอะไรตะกงยังบากอหนังไรตาโปรไว้นะคือพี่มันเย่ทัดนี่มันเย่นี่ปลาทัดนี่นี่หลายเนี่ยหลายมองคนนั้นทัดเวียเนี่ยเนี่ยนะนั่นไงให้เวียนแพนตีเวียนแพนตีฮาวทันเน่เวกเซนมานั่นคือฮาวทันฟูลออปชั่นมองคนนะบ้านจังยังเย่ได้จำนวนตีบัวมองคนนะจังจำนวนตีแปมบ้านแล้วยังจอบไปนะให้โอ้สมบูรณ์เจียวมือเจียวมองคนเพียกฟูลออปชั่นนี่คือพี่มีมันเย่ทัดน้องน้องเฮ้ยนี่บางคนอาจจะเคียงนี่เวียนบาลานทั้งตึกบางคนเวียนบาลานทั้งตึกไปละลานบาเต้าลานจะมุ่งจ่อสกน้องจุกกร้อมเพลิงนี่ไปเรียงบาลางมาเลยบ่าเนี่ยลาเซียเนี่ยเรียงบาลางมาเลยบ่าไปเด็กก็บาลานยังบาลางแต่เลยจะเคียงลาเซียนึงไปเรียงบังตะกร้อมมึงบ่านั่งอันนั่งไงฟูลออปชั่นบ่าปั้นแต่ลานนั่งวิตรูเวียนดองทั้งบาลานตึกนกองขังกราวในขังสนามเดียดบาดบางคนก็เป็นแต่ภาษาแต่ลานนี่ประเภทแบบออปชั่นเขียนมีนทอดได้จังเขียนมันบาดใจเมื่อได้จำเขียนมีนประเภทลานฟูลออปชั่นจำเขียนเลยทอดใจจูนบางคนจังยังยัยได้จำนวนที่ปรามบาดจังจำนวนที่ปรามยังเมื่อไม่บรรทัดจำนวนที่ปรามบาดจังสำหรับจำนวนที่ปรามคือประเภทลานคอยดิสันบาดจังหาคอยดิสันนึงเขียนมีนลานทอดได้บางคนเมื่อได้เขียนมีนแต่สกรีนตามโทรศัพท์บ้างจังคอยดิสันนั่งเอาไว้คือโดยฮาฟูลโดยฟูลออปชั่นอีกเนี่ยบ้างเวียนเมียนไตเชอร์เวียนเมียนจะเกียงลาเซียเมียนจะเกียงเรมปูเล่นแกรบด้วยเนี่ยถึงอ๋อให้คอยเมียนประเภทแบบออปชั่นฮาฟูลหรือฟูลออปชั่นอีกเนี่ยบ้างก็ปัญไตเวียเขาขังกราบบ้างเขาเป็นอย่างกราบคือสำหรับประเภทคอยดิสันบ้างนี่บางคนคอยดิสันคือเวียนี่บางคนคือลานเวียปัวซอบางคนนะบัดท่าเวียปัวซอเวียซอตั้งอ้อเวียซอตั้งขังเลอซอตั้งขังกราบบาดกลางมุก
กลางนี่ก็ซอตึกนำข้างเลือนี่ก็ซอบาดนี่โกนเมื่อไรนี่ไรนี่นี่ประเทศฮัจจัวข้างกลางนี่ก็ซออาทวีนี่ก็ซอบาดท่าลานคอยดิสันนั่นคือเวียซอตั้งมูลตามดองบาดคือเวียซอมามูลบาดคือบาดโดยบ่อเยิงเจ๊บางปูมาโดยยืงธรรมนาเจ๊บางปูเนี่ยอันนี้โซนมุ้ยครั้งนี้วิปัวเรียงตราวนะวิปัวตราวหรือเขาแต่ปัวผมแม่ผมแพ้จังนะบาดเราเปลี่ยนทางเลยนี่ปัวตึกเมียจังวิปีขอกเนี่ยปัวตึกเมียให้หนังปัวแบบแพ้ขมาวหรือปัวตราวบาดอันนั้นเลยสิเด็กเนี่ยมันจะถ่ายจันนันทีบูนึงบางปูนะจังโจดอยจันนันทีพรำคือจังบางปูนะเนี่ยคือจังอ่ะซอบาดวิซอให้สำหรับปัวควายดิสันนี้อากอยดิสันนี่มีเมียนใบปอบางปอนมีเมียนปอซอปอตึกเมียให้หนึ่งปอขมาวบุพเพบาทบางปอนนะไอลานสตรีปอนนั่งเมาสรุปขมาเยิ้งเมียนปลาคลาดได้มันจานมันจะจานประมาณได้บางปอนก็บรรทายบาทอย่างเงินตีพระมันนั่งบานอัดโซเมียนแต่มันคืออัดโซเงยเคยมองบางปอนนะบ่าจังบางปอนเมื่อจำเงินตีพระมอาจจำเงินตีพระมมีสรุปขมาเยิ้งคือเมียนตาเนี่ยประเภทปอนยังไงเนี่ยอันนี้จำเงินตีพระมเอาไว้ไว้คือโดยจันนันทีบุญทีใบไอ้ต่างอ่ะกับบรรทายวิเคราะห์แต่ปอคือปอเบี้ยคือเบี้ยบรรทายบันซอซอต่างอ่ะบาทบรรทายขมาวขมาวต่างอ่ะบรรทายต่างเบี้ยต่างเบี้ยต่างอ่ะนี่เป็นมีนนี่บางปอเป็นมีนเป็นมีนปอโอ้เป็นมีนปอบางปอเป็นมีนปอไอ้ตึกประนี่ตึกประมวยเทียนบางปอโอ้นังไงเพลงใหญ่มีเตียงอ่อนคอยดิสันนั่งคือจังอ่ะปนามุกข้อเนี่ยมาเปียปลาสันนันยักยักจังอ่ะดอกเปียเยิ้งทางนู้นดอกเปียลอยซีเยิ้งนี่เบียนี่เบียปลาปนามุกนี่คือนี่คือเบียเวงเวงประโชประโชจังบ้านนะเวงเวงประโชประโชจังบ้านนั่นไงแต่ดอกเปียคอยดิสันนี่ดอกเปียคอยดิสันนี่คือเบียเนี่ยคือปานามกเวนี่คือเวปราสนันยักยักบาทให้ลานนี่เวมีนประเภทตกเมียมีใบปัวมีนตกเมียซอให้หนึ่งตกปราบาทนี่อันนี้ปัวตกเมียบาทเนี่ยนี่จังบัวทาไปดักตกเมียคือวินตกเมียสดตังอ่อยอย่างมองพ้นนะตกเมียตกเมียบาทเนี่ยไงเนี่ยคือมาอย่าต้องลานมาปัวบาทลานมาปัวบาทจังเรายังโจดอลจำนวนดีประมุ่ยบาทจังจำนวนตีประมุ่ยไม่บาทนี่จำนวนตีประมุ่ยข้อพิเกนตีบางปอนนะจำนวนตีประมุ่ยหนึ่งนี่บางปอนจำนวนตีประมุ่ยหนึ่งนี่ปอเบี้ยระเบียบโดยเริงคิวตึกบินติดไม่ใช่หันนั่งเท้าซิลเวอร์เอดิสันบางปอนเนี่ยนี่เท้าซิลเวอร์เอดิสันเอดิสันบาทอันนี้จำนวนตีประมุ่ยบาทsilver edition นั้นคือเบียข้างกราวเบียมาปอดีขึ้นเนี่ยนะบ้านข้างกราวมาปอดีขึ้นเนี่ยบ้านกับบรรทัดสำหรับ option บอกเบียคือโดยขึ้นเนี่ยบ้านโดยขึ้นเนี่ยนั่งแบบ option half full ลง full บ้านกับบรรทัดเบียอะไรจะน่าบอดขังขนมเบียคือข้อเกณฑ์ใต้บ้านคือข้อตรังไหลนี่อันนี้คือท่า silver edition จังวิมีนอันนี้จะนั่นที่ผมไว้ของผมนะบ้านจังเบียข้อตรังไหลนี่บ้านนั่งอ่ะคอยดิสันนั่งอ่ะซีเวอร์ดิสันนี่เห็นนิ่งปลูกขังขนมเบี้ยคือเบี้ยอ่อนนี่วีเรียงบะฮ้องไปจูนใจอ่อนชอลยังคุยชอลเจงโจบานสู้ลองโผล่นะบ่านี่อ่ะซีเวอร์สปอร์ตนั่งซีเวอร์ดิสันนี่ลองโผล่เนี่ยเห็นไหมนี่คือขังขนมเบี้ยอาจจะนันตีปุ่มเบี้ยเด็กขยมใหญ่นั่งคือขนมคือเบี้ยอ่อนมินเชอร์เดย์บ่านวีปลาวีอะไรจะน่าบอกขนมคือสบายเมาเรียงบุพเพแพ้เปลือยเบี้ยเสียงขังกราวได้บ่านให้อ่านไลน์นี้บ่ยังฟูออปชั่นฮาฟูแบบฟูเลยโซนมวยโซนปีไอ้อันนั้นเวียปลาจะเชิญนะแต่อันนี้อันเดียวเวียปลาจะนี่ประเภทจอซอซอตึกประบาดเนียนแจจะง่ายบางปนนะอันนั้นบ่ยังโจตัวเมืองขนมเอาแต่เคยแบบแหลกนะแบบนึงให้นึงในแหลกนะแบบนึงเฮ้ยนี่เคยเวียนจังเมาอันนั้นคือทางกลางนี่ยังกระทาเบี้ยคอยดิสันบาทพวกเบียเสียงหนึ่งคอยดิสันได้บาทอย่างเงี้ยโอเคกับบนใต้ยังมือขังขนมบาทขังขนมจังคือขังขนมกระทาทาซิลเวอร์อีดิสันบาทบาทนี้คอยดิสันบาทนั่นไงนี่มองโปนเบอร์คอยดิสันมองโปนเบอร์อะไรทวีนะ
กรอมทวีกรอมทวีคางตะกงเวดานี่ก็แล้วบางคนเนี่ยดาคอยเอดิสันบาทหนึ่งนั่งคอยดิสันบอสซีเวอร์สปอร์ตซีเวอร์สปอร์ตนี่บางคนเมื่อทวีคางกรอยทวีตะโบลกรอยไอเป็นเอากรอมกลายเอาไปร้อยเวดาซีเวอร์เอดิสันบาทเนี่ยจังเวดาซอยยังเมื่อได้บางคนนะบาบาจังสำหรับลอยซีเอาไปร้อยนั่นคือมีนผมมวยจุ่มนอนบาเนี่ยกล้ากีธาปรามจุ่มนอนยังต้องขย่มก็ธาผมมวยจุ่มนอนโดยซาดาวิมินจุ่มรือเลยยังเตาเรือจะได้กันบาจังจังผมใจธาผมมวยจุ่มนอนจ้าบาจังสำหรับลอยซีเอาไปร้อยจับปิชนามกามบุญดอลนำโซนเราจะนำโซนใบมาจังยังมันเลือกแฮตพอลเบียก็บายได้มันลมอัดประมาณนี้ก็บรรทายอันท่าบางคนตัวเรือบ้านก็มันได้ได้บ่าวิมินผมมวยจำนวนบ่าจังสำหรับวิดีโอนี้ยังมันมีในสันที่คือมีแต่บอกปันดังบ่าสมบางคนช่วยเสียบางบ้านดำใบตัวบ้านวิดีโอทำไมให้หนึ่งเอาไอ้มันเพี้ยกลอยกัดบ้านสกอลบ้านเคยพองบ้านให้สำหรับวิดีโอนี้ยังบ้านทุกกาใจเลยดำใบเอาไอ้เสาะโอนหนึ่งนอนกรอยบานแต่ตัวดังปอนมีนทำไมนิดได้บ่าให้กระทรวงมาเชียร์สไลค์คันเตยพ่องบางโอนสำนักปีสำนักเชียงเสาะฉบองมุนว่าสนิทช่องใหญ่โตมีนคอฟเลอร์ตรงหน้ากระทรวงมาเชียร์สไลค์ฉบับพ่องบ่านั่นไงกระทรวงบางโอนช่วยเสียพ่องนำไปแต่ตัวบานมีเดาทำไมเดียดไอ้บ่ามีนจำงอเลยส้มเตะตรงมาขยมบ่าตามระยะเลยตูสับโซนเก่าสับประมุ่ยบุญใบดองฮาสมุ่ยมาไพ่ประมุ่ยบาทสมอคุณสมกรบเลียบาท